75 lakhs to 1 crore మనం టీటీడీకి డొనేట్ చేస్తే మనకు వచ్చే బెనిఫిట్స్ని ఈ వీడియోలో చూసుకొనేయండి. మనకి స్వామివారిది 5 grams గోల్డ్ డాలర్ అయితే దొరుకుతుంది. దీనితో పాటు 50 grams సిల్వర్ కాయిన్ కూడా దొరికేస్తుంది. ఈ లైఫ్ టైం ఈ బెనిఫిట్స్ అయితే తీసుకోవచ్చు. ఈ గోల్డ్ సిల్వర్ అయితే ఒక్కసారి మాత్రమే ఇస్తారు. దీంట్లో 2 days అంటే 1 yearలో 2 days సుప్రభాతాన్ని మనని పాల్గొనవచ్చు. మరియు 3 days సుపదం ద్వారా ఎంట్రీ తీసుకొని స్వామివారి దర్శనం చేసుకోవచ్చు. మళ్ళీ 3 days బ్రేక్ దర్శనంలో కూడా స్వామివారి దర్శనం చేసుకోవచ్చు. దీంతోపాటు 3 days మనకి 2500 రూపీస్ రూమ్స్ అయితే అలోకేట్ చేసి ఇచ్చేస్తారు 1 yearలో. దీంతోపాటు 8 బిగ్ లడ్స్ అంటే 200 రూపీస్ లడ్డూస్, 15 స్మాల్ లడ్డూస్, 50 రూపీస్ లడ్డూస్ మహాప్రసాదం అయితే ఇస్తారు. మహాప్రసాదంలో దోశలు, వడలు, పొంగలు, పులిహోర ఇలా ఉంటుంది. ఇది దర్శనం చేసుకునే వాళ్ళ ఒక్కరికి స్వామివారి దుప్పట్ట మరియు ఒకరికి బ్లౌజ్ పీస్ అయితే మనకి దొరుకుతుంది. ఈ వీడియో నచ్చితే లైక్ చేసుకోండి. ఓం నమో వెంకటేశాయ.